Raida chaya twi Telamura kaisa fertilizer phalnogo only Tripura gov supply hinwi swijak bithino phalwi tongma manjakha. Koktwmao saimankha, Telamurani Subom Fertilizer phalnogo Subhas Debnath mungwi raida chaya twi khoroksa kheto samung khai chanaini yago 2400 khe soita bosta only Tripura gov supply hinwi swijak painarwgo hinwi. Yagulo bo o bithino hatio taibo morok khe phalna hinwi. Kok khe hai si, o bithirok Agriculture Department ni bisingtwi lukurokno rang khoksa nangya, magna si rijago. Hai hinkhe hatio tangwi aswk morok khe phal tongmankha. Koktwma hwijakni bisingtwi saimankha, Telamura bisingni jeba kaisa BLW center ni raida chaya khe supply khaijak tongo omo hinwi. Yagulo Telamura subdivision ni agri in-charge Rajiv De bai kok salaima yagulo bo sakha, omo dati dati no cherwi naijaknai. Naima yagulo chaya manjakha hinkhe raida chaya khe fertilizer license bai baniya khainai rokni license cancel khaijaknai hinwi. ছয় বস্তা? কবে দিছে? আজকে। কোন সময়? সকালে। কি? যে দিছে এর নাম কিতা? এটা ব্রহ্মসভা কৃষক। কি নাম? নাম ধরেন কি পারবো আপনি? হ্যাঁ? নাম রেখে তো কইতাম না। ট্রাইবেল আর কি। ট্রাইবেল? ব্রহ্মসরার তাই না দিয়ে গেছে? ব্রহ্মসরার বাড়ি। কয় বস্তা দিছে আপনারে? ছয় বস্তা। ছয় বস্তা? সকাল কটার সময়? 8:30 হইব, 9টা। 8:30, 9টা হইব। এটা কি সরকারি তো না? এটা কইতাম না সরকারি না এটা। না, এই কোম্পানি সার, প্রফুল্ল কোম্পানির যে সারগুলি আছে, এই তো গভর্নমেন্টের সার, এগুলি সরকারিভাবে কৃষকদের কিনে আনছি, আমরা কিনে আনছি, তারপর ওই টাটা পরশ, টাটা পরশ কালকে আমি আবার আনছি। না, এই প্রফুল্ল সারটা যেটা আপনি দোকানে রাখছেন, সাজায় বিক্রি করতেছেন, এই সারটা কি বিক্রি করতে পারেননি? এটা তো গভর্নমেন্টের সার, গভর্নমেন্ট কৃষকদের খেতে যাওয়ার জন্য দেয়, এটা তো খুচরা মার্কেটে এটি বিক্রি করার কোনো ইয়ে নাই। কৃষক আনছি আমরা, আজকে আনছি। আপনার নাম? কি নাম করলেন? আপনার দোকানের নাম? আমি আচ্ছা, কালকে আনছি, টাটা পরশ আনছি, আরো কালকে। না, না, আগে আর কোনোদিন রাখছেন নি এমন? না, না, এটা আজকে আনছি না, আজকে আনছি। কত দিয়ে রাখছেন ছয় বস্তা? যে 450 টাকা বস্তা দিয়ে গেছে। দেখি, যে কত কেজির বস্তা এটি? 50 কেজি। এই সারগুলি কি দোকানে বিক্রি করতে পারেননি? আমি তো এই আর আনছি না স্যার, এই কাজ আনছি। আমি সব তো আগরতলা সারিটা, কালকে যাইছে, সব আগরতলা। আপনি না জানলে কিভাবে রাখছেন আপনি? কৃষকের এনে না, কইতেছে, ওই রাখবেন আমি। সবাই এটা রাখে, আমি আপনাকে ক্যাশ মেমো বা চালানপত্র ছাড়া কি মাল কিনতে পারেন বা রাখতে পারেন নি? এদিকে আইছে কালকে সব ক্যাশ মেমো আছে। না, সবই ঠিক আছে। আপনি আজকে রাখবার সবাই আগরতলা মাল। আচ্ছা, আপনি আজকে সারগুলি, ছয় বস্তা সার রাখার সময় আপনি জিজ্ঞেস করছেন না, ওই কৃষক এই সারগুলি কই পাইছে? ফ্রি পাইছে বলছে। ফ্রি পাইছে? ছয় বস্তা? এটা বলতে না, আমরা ফ্রি সার পাইছি। Cash memo ছাড়া আপনি এটি রাখছেন সারগুলি, এটা কি? এটা লইয়া এরকম একটা মাল নেই আর কি আর। সাপ্লাই লেখা কিছু সার একটা দোকানে, শুভম ফার্টিলাইজার নামে একটা দোকানে বিক্রি হইতেছে। স্যার, এই সারগুলা হ্যাঁ, কোথেকে আইছে এবং এখন কেন? আমি আপনার মাধ্যমে জানলাম, আমি এখন সেক্টর অফিসারকে রিপোর্ট করলাম ব্যাপারটা ইনকোয়ারি করে দেখার জন্য। যদি ইনকোয়ারিতে ধরা পড়ে যে সত্যতা, তো তার লাইসেন্স ক্যান্সেল হবে। এটুকুই বলবো। মানে, ইডি স্যার, মানে, কতটুকু একজন কৃষক পাইতে পারে? না, কৃষক তো যার যদি স্কিম থাকে, স্কিমের জন্য ফ্রি পাইব, আর ক্যাশে হয়তো ক্যাশের টাকা দিয়ে কিনে নিব। তো এরা তো ওই লাইসেন্স যারা আছে, তারা তো 3 বছর ধরে থাকে। কতটুকু পাইতে পারে একটা কৃষক? কৃষক তো যদি ক্যাশে তো যা হয়, জমি অনুযায়ী কিনতে পারে। কিন্তু যদি এরকম হয়, কিরকম? মানে কতটুকু কিনতে পারে? তার জমি অনুযায়ী, জমি অনুযায়ী। ক্যাশে? হ্যাঁ, জমি অনুযায়ী যা সে কিনতে পারে। কারণ এখানে যে ওনার বক্তব্য যে কৃষক থেকে নাকি কিনছে 300 কেজি। আচ্ছা। সেক্ষেত্রে যদি এটা ইনকোয়ারি হয়, ধরা পড়ে ওনার লাইসেন্স আমরা ক্যান্সেল করবো, এতটুকু বলতে পারি। এমনি কি, এমনি খোলা ওই গভর্নমেন্ট সাপ্লাই মাল কি বেচতে পারে কোনো দোকানে? না, না। আপনার স্টোরগুলোতে কি মানে সবসময় স্টক মেনটেন হয়? হুম, হুম, হুম। তাহলে কোন স্টোর থেকে বেরিয়েছে স্যার? হ্যাঁ, এটা তো ওই তো ইনকোয়ারি ধরা।